มา กรอบๆ พี่น้อง คุยเลย มา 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 อ่ะ มอม Hello everyone everywhere สบายดี สวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนทุกหม่องทุกบ่อนครับ พบพ้อกับลุงอ้วนอีกคือเก่าครับ กับบรรยากาศยามมื้อแลง แต่ว่าคลิปนี้ไปเจอกันตอนเที่ยงเนาะครับเนาะ อ่ะ มื้อนี้อยากกินเมี่ยงเนาะพี่น้อง เป็นเมี่ยงหมูกรอบ โอ้ยพี่น้องเอ้ย หมูกรอบ หมูกรอบ ฟังพี่น้อง โอ้โห แข็งโป๊กเลย กรอบครับ กรอบ แล้วก็นี่ครับ กุ้ง ตัวบัวเป็นไงเลย มาพี่น้องมา ซ้ำๆ กัน น้ำจิ้มถ้วยล้นๆ นะครับ อันนี้ลุงอ้วนเฮ็ดเอาน้ำจิ้มคล้ายๆ ใส่ถั่วเนาะครับ ใส่ถั่วลิสงนำ ออกหวานเปรี้ยวหน่อย แล้วก็มีนี่ครับ มีหอมแดงเจียว ผักกะหลายๆ ครับ คุ้นหน้าคุ้นตากันดี มีผักสะระแหน่ มีผักแพว ผักสลัด แล้วก็สลัดคอสครับพี่น้อง นี่กรอบๆ อ่ะ มาแซ่บๆ กันครับ อ่ะ ลุงอ้วนขอน้ำจิ้มก่อน เดี๋ยวให้พี่น้องเบิ่งน้ำจิ้มพุ้นนะ อื้อหือ อุ้ย เอาพี่น้องมา มา แซ่บๆ กัน ลองชิมน้ำจิ้มก่อนครับ พี่น้อง เมนูนี้บ่ได้กินโดนแล้ว หมูกรอบใส่ กุ้ง ราดเลยพี่น้อง โอ้ โอ้โห มา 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 อ่ะ มอม ขนมจีนก็มีพี่น้อง หมูกรอบฉ่ำๆ นะครับ จุยซี่ จุยซี่ เนื้อฉ่ำๆ กรอบๆ กุ้ง อ่ะ พี่น้อง วันนี้ เมี่ยงหมูกรอบกับกุ้ง กุ้งสุกครับ อ่ะ มอม น้ำจิ้มสุดยอดพี่น้อง มาเจอหมูกรอบ แล้วก็เนื้อฉ่ำๆ กุ้งหวานๆ หมดเท่านั้น แบบเป็นไง ผักแพวหอมๆ พี่น้อง ข้างหลังอ้วนสิมีเสียงตัดหญ้าอยู่ พอดีเพิ่นตัดหญ้า พี่น้อง เบิ้ลสองเลย แซ่บแฮง มา กรอบๆ พี่น้อง คุยเลย เดี๋ยวจะมีทูเกเตอร์ ยัมมี่ ยัมมี่ แซ่บขนาด เบิดเท่านั้น เนื้อหมูฉ่ำ กรอบ มื้อนี้เป็นเมนูที่ว่า คิดอยากมาโดนพี่น้อง ฮะ ผักแพว บรรยากาศดีครับพี่น้อง จากลุงอ้วนมาใกล้ค่ำเนาะ พี่น้องมา จบได้แล้ว 10 นาทีแล้ว กินนะครับ มาโปะมันเนี่ย ครับพี่น้อง อ้วนอิ่มนะ ฟ้าวกิน ฟ้าวกิน บรรยากาศมันมืดพี่น้อง ข้างหลังอ้วนมืดแล้ว อ่ะ ก็ถือว่าเป็นเมนู โอ้ สุดยอดพี่น้อง เมนูมื้อนี้ก็เมี่ยงนะครับ เมี่ยงกุ้ง กุ้งตัวใหญ่อวบๆ แล้วก็กับหมูกรอบใส่กัน พู้นนะ เดี๋ยวลุงอ้วนสิเอาไปเฮ็ดกะเพราหมูกรอบต่อ เอาผักเคียงหลายๆ ครับ แซ่บขนาด ก็บ่คุ้นหน้าคุ้นตากันดี เอ้า เอามาฝากพี่ตอนน้องสำหรับมื้อนี้นะครับ ผู้ใดเดินทางมาถึงช่วงสุดท้ายกับลุงอ้วน ลุงอ้วนก็กราบขอบบุญขอบคุณหลายๆ นะครับ ที่เมตตาให้เกียรติติดตามรับชมคลิปตั้งแต่ต้นจนจบครับ ฮักกันแพงกันก็ฝากกดไลค์กดแชร์กดซับสไครบ์ลุงอ้วนเด้อครับ ช่องลูกอีสานพากินพาเที่ยว ทั้งเฟซบุ๊กแฟนเพจ ทั้งยูทูบ หรือทั้งติ๊กต็อกครับ แค่เข้ามาเบิ่งลุงอ้วน หรือว่ากดไลค์กดแชร์ก็ถือว่าเป็นการให้กำลังใจลุงอ้วนแล้วครับ ลุงอ้วนจะได้มีกำลังใจในการทำคลิปต่อๆ ไป อ่ะ สำหรับมื้อนี้ก็จากลาด้วยบรรยากาศที่ครับ ตรงหน้าใต้ตีนเขาครับ บรรยากาศสลัวๆ เล็กน้อย เดี๋ยวคลิปหน้าเจอกันใหม่ครับผม สวัสดีครับ ปูนปูน